去做人去吧。不过，你们要记住，人间是很难找到真情的，岂福星有你们？去吧。 送师父。姐妹，姐姐，我们做人去，我们做人去了。船家，船家。 哦，客官叫船，你要摆渡还是要游湖啊？ 摆渡也罢，游湖也罢，我只要便游上船。 哎，客官慢着，客官是一人包船，还是等客同过啊？ 此话由何讲究？ 包船嘛，纹银半两，同过只收一钱。 这，那就一人方便吧。 姐姐，我们上去看看。 哦，二位小姐，天落着雨，不怕淋湿了衣裳？ 我们不怕落雨，我们喜欢雨水。 春寒料晓，小姐不怕淋出病来？ 我们不怕，我们不会得病的。 二位小姐，还请上船吧。 相公诚要同船，相思恐上湖山。 岂敢，岂敢，只因船资昂贵，人多可以价廉嘛。 既要便宜，你就多花点钱吧。钱是人最宝贵的东西。哎，不对不对，姐姐明明说，人间最宝贵的东西是情，是义，是爱呀。 哎呀，算了算了，二位小姐不必勉强，反正我这身衣裳湿也湿了。哎呀，天晴了，天晴了！ 一只元宝。 哎，老鸨，你掉了一只乌龟。 哎，乌龟，乌龟，人间美味。 活入森林，岂不招灾？ 靠山吃山，靠水吃水嘛。 啊，老鸨，我若花钱买下这只乌龟，要多少价钱？ 少则2两。 2两？哎呀。啊，老鸨，我这件新衣本是2两3钱，只因落了几点雨水，便折价与你，你看如何？ 哦，哦，哦，相公喜欢，就拿去吧。 多谢老鸨。哎呀，乌龟呀，乌龟，你可不要再乱跑了，快回去吧，回去吧。去吧。 多可爱的小白鼠啊，你可不能再乱跑了，快回到妈妈身边去吧，去吧。 哎，相公，你怎么把它放了呀？ 雨滴虽小，也是性命一条。忽然成了盘中餐，子下肉，也是可惜的很呐。 哦， 姐姐，看他不贪心啊，倒好。老鸨，这游船还回的山。 哎呀，这使不得，使不得。小姐，这盘交你要吃大亏的呀。 相公还请上船吧。 不，不，不。 相公。 小姐心肠真好啊。 不，是相公心好。 哎呀，碰撞两处，我不说了。 哎呀，都气死起来了。 哎，渔鼓天晴喜之至啊，老夫请二位船人同游西湖美景，不收分文。 如此多谢老鸨。 来来来来来来来， 二位小姐，请先上船。 相公，请。还在船上，怎么一晃便到这里来了？这笛子 啊，相公。 哟，这位相公好无道理，明明自己失足落水，被人搭救，却眼睛一睁，便是关心起你那根竹头啊。殊不知你昏睡了3天，我姐姐守着你3日，怎么连个谢字都唤不来呢？ 哎呀， 我说人啊人，你们有心没有？ 青梅，哎呀，如此说来，是小姐救了我的性命。哎呀，多谢小姐救命之恩。 相公不必多礼，相公，请用姜汤。 啊， 相公。 哎。 姐姐，喏。啊， 青梅。啊，多谢小姐。啊，请问小姐是？ 相公请。 哎。母，这可是真的吗？ 千真万确。林啊，做什么放红心头，红心头，我们找伯娘娘去。 阿弥陀佛，大庙小庙都供人，从来不知这一真，哪里来的救世主，比我法海更高明。情急中请出镇山法宝看究竟。哎呀，不好！恰原是峨眉山上一丛金。 哎，师父，你可不要看错了呀。 不是，那白娘娘乃七爷所要所的，尔等不要被她骗了。 索要？大哥是要吃人的呀。王爷的是索要有道，法海长老，你可要救救我们呀！ 大千世界法为本，岂用索要来称真？自己下山取一样，一方香火，供一方神。阿弥陀佛。娘子，我看你脸色苍白，快坐下歇歇啊。娘子，你像是太劳累了。哎，我吹个曲儿给你听听。官人，不要吹了，不要吹了。娘子，你怎么了？哪里不舒服？啊，官人，将近午时了。哦，娘子像是饿了。好，我去做饭，我去做饭。啊，啊，官人。娘子。官人，刚才张家老伯前来，说他的儿子又犯了红热病，要讨我的和参汤服用，你快给他送去吧。我去，你快去。这午时的太阳真厉害。姐姐，啊，姐姐，青梅，姐姐，你怎么还在这里？姐姐，你还随我一起去吧，不过这端阳不至，也是好呀，凭我千年功力，料也无妨。姐姐不可大意，万一出事。我知道，姐姐，你快去。哎呀，你快去，你快去呀！娘子，娘子，这汤药究竟是什么配方，这般灵验？官人日后再问，还是送药要紧。你快去。好，我去，这就去。你快去。啊，你！阿弥陀佛。是法海禅师。哎，可惜了我娘子的汤呀。 不对呀。 怎么不对？这是我娘子的汤呀。 这不像是药。 不像是药。 倒像是血。查血。 法海禅师，你开玩笑吧？ 徐官人，我看你是满脸晦气。 哼，我连欢喜都来不及，哪里来的晦气？莫名其妙。 徐官人，恕老衲直言，你家中有妖。 荒唐！我一家三口人人行善，哎，妖从何来？ 徐官人，若是不信，不妨请你家娘子出来，晒晒午时太阳，随后再劝她饮上一杯雄黄酒。到那时，老衲的话必当应验。告辞。阿弥陀佛。 哎，你回来，回来！这个和尚在胡说些什么呀？查血。我娘子在用查血治病。不，不会的。我家从来没有蛇啊，蛇血从何来？这是药，明明是药。哼！徐哥哥，徐哥哥，徐哥哥，我爹爹病了，快要死了，我爷爷要我来讨娘娘的好心汤。讨我娘子的汤药，这是我娘子的祖传秘方灵丹妙药。可是我，啊，徐叔叔你，大娘娘，大娘娘。 谁呀？ 我爹爹病了，要讨娘娘的好心汤。 你是张家的孙女呀，我已经叫徐叔叔给你送去了，你快回家去吧。 徐叔叔把药洒了，药盅也跌碎了。 药盅碎了？ 求求你再派我一副药吧，求求你了，不然我爹爹就没命了。 不要哭，不要哭，大娘娘再给你一副药，你爹爹的病会好的。可是我的药已经不多了，我的血快流光了。 娘娘。 啊，你快拿去吧，不要再洒了。 多谢，多谢。 快回家去。 多谢。 万岁啊。 多谢了。 哎呀，徐官人，你娘子就是一动，你怎么还不说话？娘子，哎呀，娘子！ 徐官人，老衲的忠告就要应验了。不要动，不要动，让她再洒一洒，洒一洒。 官人，谁在说话？ 哦，金山寺长老法海，特来为人间去除妖孽。 老禅师，我与你往日有冤有仇。 无冤无仇。 那你念你的佛，我行我的善，这有何不好？ 一方土地一方人，此乃老衲的地界。 你要保得一方平安，我要为他人行善，这有何不可呢？ 人间事情自有人间来管，中外父老，他们我们都要管得人民来造谣，我以为红心汤呀，遥遥不许拆人一名表。 法海禅师，你这是何意？你看，我娘子明明是个人嘛。乡亲们，你们都看清楚了。白娘子她多温柔，多美貌，她是我的娘子啊！ 许仙，你埋没迷藏，种得太深，还不擦亮眼睛，辨明真相。 你不会算是，请你高抬贵手，不要笑坏了我的官声。 人是人，妖是妖，岂可颠倒？ 不，我娘子不是妖，不是妖。 许仙，若是不信，可将唱簿点燃，阎王就拍在他身上，老衲金箍早在指下，原形毕露。了石鉴，你能回得上去吗？大叔，我看你是走不动了，还是回去吧。 哦，大叔，为了人间的这点情义，你又是何苦呢？只怕让人用笑话，你的两条腿也就磨断了。大叔，你千辛万苦跪上云霄，莫非就是为了救我许仙？依我看，许仙既然死了，你也就趁此回头成仙吧。 不，大叔做人，愿为一个情字，那许郎因我而死，我愿生生世抛弃于他。 为情做人，可是人待你有情吗？ 人爱我，我也爱人。 是这样吗？难道他们拿烟熏你，用酒烧你，也是爱？ 因为我写了书生。 书生又怎样？你拼命去伤害他们呀。当你拿心来爱人的时候，人也拿心来爱你。 怎么？许郎他爱人爱得有伤心，他对我所赠的片真情，怕娘子唾弃了我，所以我只远远地看着，远远地伤心，我真的好伤心。 是啊，我对不起你。 对不起？为什么要这样说话？难道天底下还有比娘子对我更好的人吗？没有，真的没有。 是啊。 可是，为什么我要做这样的梦？为什么？你说，你说，你说呀！ 哦，姐夫，你看青梅像一条蛇吗？那姐姐呢？难道你相信姐姐也是蛇吗？那好，你就什么也不要想，什么也不要问，好吗？ 我不想，我不问，我只想与你们缠在一起，一辈子不分开。 是啊，姐姐，他太累了，让他睡一会吧。 许仙，你卖卖迷张，中毒太深，还不擦亮眼睛，言明真相。许仙，你家中有妖。 还有许公子，快追！哎呀，大风大雨，快，快点，追上来了！ 你家娘子在哪边？ 见娘子出门拾花是风大，小姐来作伴犹嫌风势好，一浪推一浪，滚滚西波涛，水漫金山寺，法海无路逃。 哎呀，哎呀，水退了！哎呀，水退了！哎呀，水退了！哎，许姑娘，你看，大水退了呀！哎呀，我娘子，娘子，娘子！我说你呀你，放着那么好的老婆不要，还出什么家哦？ 还不是师父说，他们是两条蛇。 蛇？哎，蛇又怎样？只要对你好，那管他是什么呢？哎，事情好了，老婆不见了，骨肉也没有了。我说你呀你，真是鸡飞蛋打，自作自受。 小师兄，一番话。 岂不怪的？房子青梅空挂牵。金山寺的小沙弥。我如今还俗了。哎，许仙，你看这花冠多漂亮，送你一只，戴在你家娘子头上，一定好看。 哎呀，是啊，当初我与娘子成婚之时，未曾买得花冠，今日正好买了送与娘子。娘子。 哎呀，真好看，真好看。 娘子。 怎么会痛？哎呀，官人，哎呀， 娘子， 官人，怎么会痛？ 娘子， 痛！官人，娘子，官人，快把这花冠取下！ 娘子，娘子，我来把它取下来。 哎呀， 小师兄，怎么一回事？ 这不关我的事啊，是师父叫我这样做的，师父叫我这样做的。 阿弥陀佛。只因你随时心碎，触犯天规，老衲体贴引导，前来捉妖。 你要把我怎样？ 将你镇于雷峰塔中，永久不复。 你，娘子，娘子，娘子。 娘子，是我不好，又是我不好。娘子。我们走。